와, 무슨. 와. 천천히 가야 되겠다. 진짜 안 보인다. 헐. 이거 하나랑. 이게 좀 기름기 없어 보인다. 이윤재가 밝아졌다. 아무리 가지고 와. 딴짓 하는 척 하네. 가지고 와. 나만 너무 뽀뽀라고. 하더라고. 각자 어떤 아니야, 와사비 적당히 넣으면 돼. 어차피 갔다 올게. 웃기네. 핸드폰 좀 치워주실래요? 옷도 나오게 색깔이 잘 어울리네. 그린 색깔. 뭐부터 먹어봐야 되나?
저번에 먹는 거 봤는데 신기하네. 뭐야 이게? 크림인 거야? 뭐 마스카포네랑 뭐랑 섞. 먹어보고 기회 맞게끔 하려. 응. 찍고 있는 거야 동영상? 응. 손 들어갔겠네. 응. 어쩔 수 없지. 엄청 부드럽네 생각보다. 나 꾸덕할 줄 알았어. 두부 같아 순두부. 약간 가네. 요구르트 맛도 나면서 어디서 먹어본 맛 같은 좀 처음 먹어본 맛이. 핑크 맛도 나면서 뭔가 좀 그렇네. 빵에다 발라 먹고 싶다. 베리 넣는 게 더 맛있어. 그러겠지. 응. 괜히 나오는 게 아니지. 뭔가 더 새콤해지면서 맛있다. 나는 그런 감성까지 못하겠어. 구멍에서. 100% 감성이 안 된다. 그렇지. 어. 그런 사. 그런 사람이 그런 아니니까. 성격이야지. 주의 성격이 그런 성격. 감성을 좋아하긴 해. 근데 이제 현실적인 게 더 많지. 순한 만두처럼 생겼어. 저희가 커플 같지만. 맛있다. 되게 진하다. 들어있네. 두 개 있어? 같이 왔네. 더 맛있어. 하이. 공이 안녕. 엄마는 깨도 넣어야 되겠다. 누나랑 같이 먹어. 엄마 김치 받자마자 이거 너무 먹고 싶었는데 못 먹었거든. 그랬어? 응. 아니야, 난 됐어. 딱 좋아. 괜찮네. 괜찮지? 라면치고 엄청 괜찮다니까? 면을 좀 많이 익혀야 돼, 얘는. 아들아, 이거 쿠팡에서 사자. 너무 비싸게 팔다, 여기는. 괜찮지, 진짜. 김치랑 너무 잘 어울려. 국물도 안 남기고 다 먹겠어. 나 맛있잖아. 시간치 뭐 먹을 건데? 초당 옥수수는 어때 먹어야 될까?